हरे राम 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 हरे हरे कृष्ण हरे हरे राम राम हरे హరే కృష్ణ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయే. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము 3వ స్కందము యథాస్థితి 28వ అధ్యాయమైనటువంటి ఆ భక్తి యోగానుష్ఠానమును గూర్చి కపిల భగవానుల వారి యొక్క ఉపదేశములు అనేటువంటి ఈ అధ్యాయంలోని 28వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైన శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యం ద్వారా దీన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 3వ స్కందము 28వ అధ్యాయము 28వ శ్లోకము. హరే కృష్ణ. ప్లీజ్. కౌమోదకీం భగవతో దయతాం స్మరేతా. కౌమోదకీం భగవతో దయితాం స్మరేతా. కౌమోదకీం భగవతో దయతాం స్మరేతా. కౌమోదకీం భగవతో దయితాం స్మరేతా. కౌమోదకీం భగవతో దయితాం స్మరేతా. కౌమోదకీం భగవతో దయితాం స్మరేతా. దిగ్ధామరాతి బటశోణిత కర్దమేనా. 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 మాలాం మధురత వరుధగిరోపగుష్టాం.
మాలాం మధువ్రతవరుధగిరోపగుష్టాం మాలాం మధువ్రత వరుధగిరోపగుష్టాం మధువ్రతవరుధగిరోపగుష్టాం మాలాం మధువ్రత వరుధగిరోపగుష్టాం చైత్యస్య తత్వమమలం మణిమస్య కంఠే దైత్యస్య తత్వమమలం మణిమస్య కంఠే చైత్యస్య తత్వమమలం మణిమస్య కంఠే దైత్యస్య తత్వమమలం మణిమస్య కంఠే చైత్యస్య తత్వమమలం మణిమస్య కంఠే దైత్యస్య తత్వమమలం మణిమస్య కంఠే హరే కౌమోదకి భగవతో దయితాం స్మరేత దిగ్గామరాతి బటశోణితకర్దమేన కౌమోదకీం భగవతో దయితాం స్మరేత దిగ్గామరాతి బటశోణితకర్దమేన కౌమోదకీం భగవతో దయితాం స్మరేత దిగ్గామరాతి బటశోణితకర్దమేన కౌమోదకీం భగవతో దయితాం స్మరేత మాలాం మధువ్రత వరుధగిరోపగుష్టాం చైత్యస్య తత్వమమలం మణిమస్య కంఠే మాలాం మధువ్రత వరుధగిరోపగుష్టాం చైత్యస్య తత్వమమలం మణిమస్య కంఠే హరే కృష్ణ కౌమోదకీ భగవతో దయితాం స్మరేత దిగ్గామరాతి బటశోణితకర్దమేన మాలాం మధువ్రత వరుధగిరోపగుష్టాం చైత్యస్య తత్వమమలం మణిమస్య కంఠే కౌమోదకీం భగవతో దయితాం హరే కృష్ణ ప్రభు हरे कृष्ण प्रभु। हरे कृष्ण माधवी नीलपु माता जी भास्कर हरे कृष्ण कौमोदकीं भगवतो दयितां स्मरेता दिग्धामराति भटशोणितकर्दमेन मालां मधुव्रतवरूथगिरोपगुष्टां चैत्यस्य तत्त्वममलं मणिमस्य कंठे। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु। कौमोदिकीं भगवतो दयितां स्मरेत दिग्धामराति भटशोणितकर्दमेन मालां मधुव्रतवरूथगिरोपगुष्टां चैतस्य तत्त्वममलं मणिमस्य कंठे। हरे कृष्ण प्रभु। हरे कृष्ण
श्रीनिवास दयामय दास प्रभु जी, विशालवती माता जी। हरे कृष्ण प्रभु। कौमोदकीं भगवतो दयितां स्मरेता दिग्धामरातिभटशोणितकर्दमेन मालां मधुव्रतवरुतगिरोपकुष्टां चैत्यस्य तत्त्वम् अमलं मणिमस्य कंठे। हरे कृष्ण। हरे कृष्ण प्रभु जी। ओमोदकीं भगवतो दयितां स्मरेता दिग्धामरातिभटशोणित कर्दमेन मालां मधुव्रतवरुधगिरोपगुष्टां चैत्यस्य तत्त्वममलं मणिमस्य कंठे। हरे कृष्ण प्रभु जी। हरे कृष्ण सत्यम प्रभु जी, वसंत भाई माता जी। हरे कृष्ण प्रभु जी। कौमोदकीं भगवतो दयितां स्मरेता दिग्धामरातिभटशोणितकर्दमेन मालां मधुरतवरूथगिरोपघुष्टां चैत्यस्य तत्त्वममलं मणिमस्य कंठे। हरे कृष्ण। हरे कृष्ण प्रभु जी। कौमोदकीं भगवतो दयितां स्मरेता दिग्धामरातिभटशोभितकर्णमेन मालां मधुवता वरुधगिरोपगुस्तां चैतस्य तत्त्वममलं मणिमस्य कंठे। हरे कृष्ण। हरे कृष्ण। रामकृष्ण प्रभु स्तोत्र। हरे कृष्ण। कौमोदकीं भगवतो दयितां स्मरेत दिग्धामरातिभटशोणितकर्दमेन मालां मधुव्रतवरुधगिरोपघुष्टां चैत्यस्य तत्त्वममलं मणिमस्य कंठे। हरे कृष्ण। సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. కౌమోదకీం, కౌమోదకి నామక గద, భగవతః, భగవతః భగవానుని, భగవానుని దయితాం, దయితాం పరమ ప్రియమగు, పరమప్రియమగు స్మరేత, మరేత యోగి ధ్యానింపవలెను, యోగి ధ్యానింపవలెను. దిగ్ధాం, దిగ్ధాం తడసినది, తడసినది, అరాతి, రాతి శత్రువుల, హఠ, సైనికులు, శోణిత కర్దమేన, రక్తముచే, మాలాం, పూమాల, మధువ్రత, తుమ్మెదల, వరూత, దండు, గిరా, శబ్దముతో, ఉపగృష్టాం, చుట్టబడినది, చైత్యస్య, జీవుని, తత్వం, తత్వమును, అమలం, విశుద్ధమగు, మణిం, మణిహారమును, అస్య, భగవానుని, కంటే, కంఠమందలి. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదులు.
భగవానుని కౌముదికి నామక గదముపై యోగి ధ్యానమును నిలుపవలెను. దేవదేవునికి పరమ ప్రియమగు ఆ గద శత్రువులకు దానవులను సంహరించుతూ వారి రక్తముచే కలిచియుండును. భగవానుని మెడలోని పూమాల పైనను యోగి ధ్యానము కావింపవలను. చక్కగా ఝంకారము కావించు తుమ్మిదలతో అది పరివృత్తమైయుండును. దేవదేవుని కంఠమందలి మణిహారమును కూడా యోగి ధ్యానించవలను. భగవత్ సేవయందు సతతము నెలకొనియుండు విశుద్ధ జీవుల స్వరూపంగా అది భావింపబడును. హరే కృష్ణ. భాష్యము. భగవానుని దివ్య దేహపు వివిధ అంగాములను యోగి ధారణము కావింపవలను. జీవుల సహజ స్థితి ఏమిటో అవగతము కావలెనని ఇచ్చట తెలుపబడినది. జీవులు రెండు రకంగా నుందురు అని ఇచ్చట పేర్కొనబడినది. ఆరాతి అని పిలువబడు ఒక రకము వారు భగవల్లీలల అవగాహనకు విముఖులుగా నుందురు. అటువంటి వారికి భగవానుడు భయంకరమగు గదను చేబూని గోచరించును. దానవ సంహారము వలన కలిగిన రక్తపు మరకలతో ఆ గద తడిచియుండును. నిజమునకు దానవులు కూడా భగవానుని సంతానమే. భగవద్గీత యందు తెలుపబడినట్లు సకల జీవజాతులు శ్రీకృష్ణ భగవానుని సంతానమే అయినను వారు రెండు తరగతులుగా నుండి రెండు విభిన్న మార్గములలో వర్తించుచుండు. మెడయందలి వక్షస్థలము పైని మనులను మరియు ముత్యములను మనుజుడు రక్షించుకొను రీతిగా విశుద్ధులకు జీవులను భగవానుడు తన మెడయందు నిలుపుకొనును. అనగా విశుద్ధ కృష్ణ భక్తి భావన యందున్న జీవులు దేవదేవుని మెడయందలి మనులను బోలగా భగవల్లీలల ఎడ విరోధ భావమును కలిగియుండెడి దానవులు పతిత జీవుల రక్తంతో సదా తడిచియుండెడి గదచే శిక్షింపబడుదురు. దానవుల దేహములను చిన్నాభిన్నము కావించి వారి రక్తమును వధించుటకు ఉపయోగపడును కనుక తన గద ఎన్నచో భగవానునకు పరమ ప్రియమము. మట్టిని నీటిని కలియబెట్టి బురదగా మార్చినట్లు భగవానుని శత్రువుల అంటే నాస్తికుల మృన్మయ దేహములు ఆ దేవదేవుని గదచే చిన్న భిన్నమగును. ఆ విధముగా దానవుల రక్తంచే అది పంకిలమగుచుండును. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు మనకి ఇవ్వబడినటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి
ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ భక్తి యోగానుష్ఠానమును గూర్చి కపిల భగవానుల వారు తన జనని అయినటువంటి దేవహూతికి వివరిస్తూ ఉన్నటువంటి అంశాలను, అంటే ఆ కపిల భగవానుల వారి యొక్క ఉపదేశాలను చూస్తూ ఉన్నటువంటి ఈ క్రమంలో మరి యోగి ఏ విధంగా భగవంతుణ్ణి ధ్యానించాలి అనేటువంటి విషయాలను చెప్తూ ఆయన ఆ భగవానుని యొక్క వివిధ అంగముల పైన ఏ విధంగా ధ్యానము కొనసాగించవలెనో అనేటువంటి విషయాలను చెప్తూ మరి పూర్వపు శ్లోకంలో, అంతకు ముందు శ్లోకంలోనూ చెప్తూ ఉన్నారు. మరి యోగి ఆ భగవానుని యొక్క చతుర్భుజాల పైన ధ్యానం చేయాలని, ఎందుకంటే ప్రకృతి యొక్క వివిధ కార్యములను నియంత్రించు దేవతలు యొక్క సమస్త శక్తులకు అవి ఆధారమై ఉన్నాయి అని. పిదప అతడు ఆ మందర పర్వతంతో తిరిగాడుట చేత మెరుగు పెట్టబడినటువంటి ఆభరణాలను, ఆ భగవంతుడి యొక్క ఆభరణాలను ధ్యానించాలి అని. అలాగే ఆ 1000 కొనలతో కలిగిన దేదీప్యమానంగా ప్రకాశించేటువంటి ఆ సుదర్శన చక్రాన్ని ధ్యానించాలి అని. మరి ఆ దేవదేవుని ఆ కరకమలము రాజహంస వలె గోచరించేటువంటి శంఖమును కూడా యోగి తగిన రీతి ధారణము కావించాలి అనేటువంటి విషయాన్ని మనకి కపిల భగవానుల వారు పూర్వపు శ్లోకంలో తెలుపబడినటువంటి అంశము. మరి ఇంకా ఈరోజు శ్లోకము 28వ శ్లోకంలో ఇంకా కపిల భగవానుల వారు ఈ విధంగా చెప్తూ ఉన్నటువంటి అంశం. కౌమోదకీం భగవతో దయితాం స్మరేత దిగ్ధమరాతి బతశోణిత కర్దమేన మాలాం మధువ్రత వరుదగిరోపగుష్టాం చైత్యస్య తత్వమమల మణిమస్య కంటే. సో ఇక్కడ మరి ఇంకా ఆ భగవంతుడి యొక్క అంగాలలో దేనిపైన మరి ఈ యోగి ధ్యానమును కొనసాగించవలను అనేటువంటి ఆ విషయాన్ని చెప్తూ ఇక్కడ చెప్తూ ఉన్నటువంటి కౌమోదకీం భగవత, ఆ భగవత అంటే ఆ భగవానుని యొక్క కౌమోదక నామము కలిగినటువంటి కథని ధ్యానించాలి అని చెప్తున్నారు. సో శంఖ చక్రాలు చేసిన తర్వాత ఇక నెక్స్ట్ ఆ తర్వాత ఆ భగవానుడి యొక్క గద, మరి ఆ గద యొక్క నామాన్ని ఇక్కడ చెప్తున్నారు. కౌమోదకీం భగవత అంటే ఆ భగవానుడి యొక్క కౌమోదకి నామము కలిగినటువంటి ఆ గదపై యోగి తదుపరి ధ్యానాన్ని నిలుపవలెను అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు. సో ఏంటి ఇంకా దైతామరాతి బటశోణిత కర్దమేనా. ఇక్కడ దైతాం అంటే పరమ ప్రియమైనటువంటి, అంటే ఇక్కడ ఆ కౌమోదకి గద ఏదైతే ఉందో అది పరమ ప్రియమైనటువంటి గదగా ఇక్కడ చెప్పబడుతూ ఉన్నట్టు. స్మరేత అంటే యోగి ధ్యానించవలను, అంటే భగవానుడి యొక్క ఆ కౌమోదక నామము కలిగినటువంటి ఆ భగవానుడికి పరమ ప్రియమైనటువంటి ఆ కౌమోదకి నామము కలిగినటువంటి ఆ గద పైన ధ్యానాన్ని యోగి కొనసాగించాలి అని చెప్తున్నారు.
మరి ఎటువంటిది అంటే అది దిగ్ధాం అరాతి. దిగ్ధాం అంటే తడిచినటువంటిది, అరాతి అంటే ఆ శత్రువులు, అరాతి భట సైనికులు అంటే శత్రు సైనికులు. ఎవరు ఇక్కడ అంటే రాక్షస భావాలను కలిగి ఉన్నటువంటి వారిని ఇక్కడ శత్రువులుగా చెప్తున్నారు. దిగ్ధామరాతి శోణిత కర్దమీనా. సో మరి ఆ గద, ఆ కౌమోదకి నామము కలిగినటువంటి ఆ గద ఎలాంటిది అంటే అది ఆ భగవానుడి యొక్క శత్రువులు శత్రు సైనికుల యొక్క రక్తంతో తడిచినటువంటి గద అది. మరి అటువంటి గద పైన ధ్యానమును చెయ్యాలి అంటున్నారు. ఆ గద శత్రువులైనటువంటి దానవులను సంహరించేటువంటిది, వారి యొక్క రక్తంతో తడిచి ఉన్నటువంటి గద అని చెప్తున్నారు. ఇంకా తర్వాత చెప్తున్నారు, మాలా మధువ్రత వరుదగిరోపగుష్టాం. ఇక్కడ మాలాం అంటే పూమాలలు. మరి ఆ భగవానుడు ధరించినటువంటి పూమాలలు మధువ్రత, ఆ తుమ్మెదల మధువ్రత వరూత అంటే ఆ తుమ్మెదల యొక్క దండు. అంతకుముందే చెప్పాం, భగవానుడు ధరించి ఉన్నటువంటి ఆ పూమాలలు ఎంతో అవి ఆ పరిమళాన్ని వెదజల్లుతూ స్వచ్ఛంగా అప్పుడే తీసుకొచ్చినటువంటి ఆకులు, అంటే చెట్టుపై ఉన్నటువంటి పూలు ఏ విధంగా అయితే సువాసన భరితంగాను తాజాగా ఉంటాయో, అదే మాదిగా భగవానుడు ధరించినటువంటి మాలలు కూడా అదే విధంగా ఉంటాయని, ఆ మాలల యొక్క సువాసనకు ఇక్కడ ఆ మధువ్రత వరూద అంటే ఆ తుమ్మెదల యొక్క దండు మరి ఆ మాలల యొక్క సువాసనకు తిరుగుతూ ఆ చక్కగా ఝంకారం కావిస్తూ నాదాలు, శబ్దాలు, గిరా అంటే ఇక్కడ శబ్దాలను చేస్తూ శబ్దంతో ఉపకష్టం చుట్టబడి అంటే ఆ మాలల చుట్టూ తిరుగుతూ ఉండేటువంటి ఆ తుమ్మెదల దండు ఉంటుంది అని చెప్తున్నారు. కాబట్టి ఇక్కడ చెప్తున్నటువంటి భగవానుని మెడలో పూమాలల పైన యోగి ధ్యానం కావించాలి. ఎందుకంటే చక్కగా జంకారము కావించేటువంటి తుమ్మెదల యొక్క దండుతో అది పరివృతమై ఉన్నటువంటిది. మరి ఆ విధంగా తుమ్మెదల యొక్క దండుతో జంకారము కావించబడుతూ ఉన్నటువంటి ఆ భగవానుడు ధరించినటువంటి పూమాల పైన కూడా యోగి ధ్యానము కావించాలి అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నటువంటి చైత్యస్య తత్వమమల మణిమస్య కంటే. ఇక్కడ చైత్యస్య అంటే జీవుని యొక్క తత్వమును, అమలం తత్వమమలం విశుద్ధమైనటువంటి ఆ తత్వమును, మణిహారమును అస్య అంటే ఎవరిది, భగవానుడి యొక్క మణిహారం కంటే కంఠమందలి అంటే ఇంకా చెప్తున్నారు, దేవదేవుని కంఠమందలి మణిహారమును కూడా యోగి ధ్యానించవలెను. ఎందుకంటే భగవత్ సేవ యందు సతతము నెలకొన్నియుండు విశుద్ధ జీవుల స్వరూపంగా అది భావించబడుతుంది. అంటే భగవంతుడు ధరించి ఉన్నటువంటి ఆ మణిహారము ఏదైతే, ఆ మణులతో పొసగబడినటువంటి హారం ఏదైతే ఉందో అది భగవంతుడికి విశుద్ధమైనటువంటి సేవను కాంచినటువంటి, భగవత్ సేవ యందు సతతము నెలకొని ఉన్నటువంటి విశుద్ధ జీవుల యొక్క స్వరూపము అది అని చెప్తున్నారు. ఆ మణిహారం ఏదైతే ఉందో, భగవంతుడు ధరించిన ఆ మణిహారం ఏదైతే ఉందో అది ఆ భగవంతుడికి ఎంతో సేవ, సతతము నిరంతరము ఆయన యొక్క సేవలో నెలకొన్నటువంటి విశుద్ధమైనటువంటి భక్తుల యొక్క స్వరూపము ఆ మణిహారము అని చెప్తున్నారు. కనుక అటువంటి ఆ మణిహారాన్ని యోగి ధ్యానించవలను అంటూ చెప్తూ ఉన్నటువంటి విషయం ఇక్కడ. ఇంకా మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకి వివరిస్తూ ఉన్నటువంటి అంశము, భగవానుని దివ్య దేహపు వివిధ అంగములను యోగి ధారణము కావించవలను. సో కాబట్టి మరి ఆ మనసు అంటే ధారణం అంటే ఇది మనసును నిలపడం. భగవంతుడు ఒకేసారి నేరుగా మొత్తం రూపంపై కాకుండా వివిధ రకాలుగా మనకి కపిల భగవానుడు ప్రారంభించినటువంటి విషయము
పాదార విందాల నుండి ఆ భగవంతుని యొక్క ఆ పాద పద్మాల నుండి మనము మనసును ధారణము కావించాలి, అంటే మనసును నిలపాలి అని చెప్పినటువంటి అంశాలలో చూస్తూ ఉన్నటువంటి. సో కాబట్టి భగవానుని దివ్య దేహపు వివిధ అంగాలను యోగి ధారణము కావించాలి. సో అందుకే మనకి ఒక్కొక్క అంగం గురించి చెప్పుకుంటూ వచ్చినటువంటి అంశం. మొదటగా భగవానుని పాద పద్మాలను, ఆ తర్వాత దృష్టి చీలమండలాలు, తర్వాత మోకాళ్ళు, ఆ తర్వాత తొడలు, ఆ తర్వాత పిరుదులు, ఆ తర్వాత ఉదరమందు ఉన్న నాభి, ఆ తర్వాత వక్షస్థలము, కంఠము, బాహువులు. సో ఇంకా ఆ బాహువులలో తర్వాత ఇక ఆ కంఠము నందు భగవానుడు ధరించి ఉన్నటువంటి ఆ కంఠము, అలాగే బాహువులలో శంఖము, తర్వాత ఈ రోజు చెప్తున్నటువంటి ఆ కౌమోదకి నామమును కలిగినటువంటి గద పైన ధ్యానము నిలుపవలెను అనేటువంటి విషయం. ఆ విధంగా భగవాన్ యొక్క దివ్య దేహపు వివిధ అంగాలపైన యోగి ధారణము కావించవలను అని చెప్తున్నారు. అంటే మనసును నిలపాలి. మరి జీవుల యొక్క సహజ స్థితి ఏమిటో అవగతము కావలనని చోట తెలుపబడినది. అంటే ఆ జీవులు యొక్క సహజమైనటువంటి స్థితి ఏ విధంగా ఉంటుంది అనే విషయము ఇక్కడ మనకి అవగతము కావాలి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది మనము ముఖ్యంగా చూస్తూ ఉన్నటువంటి అంశము. ముఖ్యంగా ఆ భగవానుడి గురించి ఇక్కడ అంటే భగవంతునికి శుద్ధమైనటువంటి సేవలో నెలకొనినటువంటి ఆ భక్తుల యొక్క స్థితి ఏమిటో అనేటువంటి విషయము ఇక్కడ చెప్తూ ఉన్నటువంటిది. అలాగే మనకి ఆ జీవులు, ముఖ్యంగా మానవులు, ఎందుకంటే జీవుల్లో 84 లక్షల రకాలైనటువంటి జీవజాతులు ఉన్నప్పటికీ కూడా అందులో మానవులను 4 లక్షల రకాలైనటువంటి మానవులలో 2 రకాలుగా మనకి జీవులు చెప్తూ ఉన్నారు ఇక్కడ పేర్కొనబడినటువంటి. అందులో అరాతి అంటే శత్రువులుగా భగవంతుడి ఎడ విముఖతను కలిగి ఉండేటువంటి వారుగాను చెప్పబడేటువంటి అంశాన్ని మనము ఇక్కడ తెలుసుకోవలసింది. అలాగే భగవద్గీత యందు కూడా భగవంతుడు ఈ జీవులను మనకి 2 రకాలుగా ఆయన వివరిస్తూ ఉంటుంటారు. ఒకటి దైవ స్వభావాలు కలిగినటువంటి వారు, రెండవరు అసుర స్వభావాలు కలిగినటువంటి వారు. మరి దైవ స్వభావాలు కలిగినటువంటి వారు ఆ భగవంతుని యొక్క ప్రీతికరమైనటువంటి భగవంతునికి వాళ్ళంతా కూడా భగవద్గీత ఏమి చెప్తారు. ఆ నలుగురు కూడా ఇక్కడ అంటే ఇక్కడ భగవంతుని ఆశ్రయించేటువంటి వాళ్ళు భగవద్గీతలో మనకి 7వ అధ్యాయంలో చెప్తారు. చతుర్విధా భజంతే మాం జన సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞానీచ భరత సభా. ఓ భరత వంశులలో శ్రేష్ఠుడవైన అర్జున, దుఃఖంలో ఉన్నవాడు, ధనమును కోరుకునేటువంటి వాడు, జిజ్ఞాసువు, బ్రహ్మ జ్ఞానమును అన్వేషించేవాడు అనే 4 రకాల పుణ్యాత్ములు నాకు భక్తియుత సేవ చేస్తారు అంటూ చెప్తారు. మరి ఆ విధంగా భక్తియుత సేవలో నెలకొనేటువంటి వారు ఒక రకం. అలాగే ఇక్కడ ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటి అరాతి అంటే అరాతిగా పిలువబడే, అరాతి అంటే మనకి ఇక్కడ అర్థము ఇవ్వబడినటువంటిది శత్రువులు అని ఇవ్వబడారు. అరాతి భట అంటే శత్రు సైనికులుగా ఉండేటువంటి. అలాగే మనకి భగవద్గీతలోనే ఆ భగవంతుడు చెప్తారు, ఒక 4 రకాలైనటువంటి వారు నన్ను దరిచేరరు అంటూ చెప్తూ ఉంటుంటారు భగవద్గీత. నమాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమాః మాయాపహృత జ్ఞాన ఆసురం భావమాశ్రిత అంటూ చెప్తూ ఉంటారు. ఎందుకంటే ఒక 4 రకాలైనటువంటి వ్యక్తులు ఇక్కడ వాళ్ళు మహామూఢులు, నరాధములు, విమోహితులైన కల్పనాపరులు, బహిరంగ నాస్తికులు అయినటువంటి వారు. మరి వారు అలా విధంగా ఉండేటువంటి వారు దుష్కృతులుగా చెప్పబడేటువంటి వారు. 4 రకాలైనటువంటి దుష్కృతులు వారు భగవానుని ఆశ్రయించరు అని చెప్తున్నారు. ఇక్కడ మరి ఆ భగవంతుని అరాతిగా పిలువబడేటువంటి ఒక రకం వారు అంటే భగవల్లీలను అవగాహనకు విముఖంగా ఉండేటువంటి వారు. అంటే ఆ భగవంతుని యొక్క దివ్యత్వాన్ని, ఆ భగవంతుని యొక్క
ఆ సుప్రీమసీని, ఆయన యొక్క ఆధీనతను ఇక్కడ వాళ్ళు ఒప్పుకున్నటువంటి వారు మనం చూస్తాము. రాక్షస భావాలు కలిగినటువంటి వారిలో హిరణ్యకశిపుడు, హిరణ్యాక్షుడు, రావణాసురుడు, కంసుడు వంటి అనేక మంది, శిశుపాలుడు వంటి అలా ఆ భగవంతుడి యొక్క ఆ లీలలను అవగాహనకు విముఖంగా ఉండేటువంటి వారు అని చెప్తారు. మరి అటువంటి వారికి భగవానుడు భయంకరమైనటువంటి గదనభూని ఆయన గోచరిస్తూ ఉంటారు. మరి అటువంటి దానవ సంహారము వలన కలిగిన రక్తపు మరకలతో ఆ భగవంతుడి యొక్క గద తడిచి ఉంటుంది. ఆ రక్త సిద్ధమైనటువంటి ఆ గద నిజానికి మరి దానవులు కూడా భగవంతుడి యొక్క సంతానమే. ఎందుకంటే ఈ జీవులందరూ కూడా ఆది అన బీజ ప్రదాతగా ఉండేటువంటి వారు, అహం బీజ ప్రదాత అని చెప్పినటువంటి వారు. మరి జీవులందరూ కూడా ఆయన యొక్క మరి సంతానమే అయినప్పటికీ కూడా వారందరూ ఇక్కడ ఒక రకమైనటువంటి వారేమో ఆ వారికి భగవంతుని లీలలను అంగీకరించినటువంటి వారు, మరికొందరేమో ఆ భగవంతునికి శరణదొచ్చినటువంటి వారు, ఆ భగవంతునికి నిత్యము సేవ చేసేటువంటి వారుగాను ఉండేటువంటి వారు. ఎవరైతే ఆ భగవంతుని యొక్క సుప్రీమసీని అంగీకరించరో, మరి అంటే ఆ భగవంతుని యొక్క లీలలు, ఆ దివ్య గుణాల వైపుకు విముఖతను కలిగి ఉంటారో అటువంటి వారు శత్రువులుగా భావించబడుతూ ఉన్నారు అని. ఎందుకంటే వారి భావన ఆ విధంగా ఉంటుంది. భగవంతుడు ఎవరి ఎడ అపేక్ష కానీ శత్రుత్వం కానీ ఉండదు అని చెప్తారు భగవద్గీత. కానీ వారి భావన ఆ విధంగా ఉంటుంది. ఎందుకంటే ఆ హిరణ్యకశిపుడు నిరంతరము ఆ విష్ణు భగవాన్ని శత్రువుగానే భావించి ఉంటాడు. కాబట్టి ఏ భావనతో ఉంటే ఆ భావాన్ని ఆయన అంగీకరిస్తాను అని చెప్తారు మనకి భగవద్గీత. కాబట్టి మరి వారు ఆ విధంగా శత్రువులుగా భావించబడుతూ ఉన్నారు. మరి అటువంటి శత్రు సంహారం చేసేటువంటి గద ఆ శత్రువుల యొక్క రక్తంతో తడిచి ఉంటుంది అని చెప్తున్నారు. అలాగే మరి ఆ విధంగా భగవంతుడి యొక్క సంతానమైనప్పటికీ కూడా వాళ్ళు శత్రువులుగా వారు భావించడం వల్ల అది ఆ విధమైనటువంటి వారి ఆ భావాన్ని తీస్తూ ఉన్నాడు కృష్ణ భగవాన్. ఇక రెండవ తరగతిలో ఉండేటువంటి వారు అంటే ఆ విభిన్న మార్గాలలో ప్రవర్తిస్తూ ఉంటారు అని చెప్తుంటారు. ఒకళ్ళేమో భగవంతుని యొక్క ఆయన్ని శత్రువుగా భావించే వాళ్ళు, మరికొందరేమో ఆ భగవంతుణ్ణి సర్వానికి అధిపతిగా భావించేటువంటి వాళ్ళు. మరి అటువంటి వాళ్ళే శాంతి సుఖాన్ని పొందుతారు అని చెప్తారు. సకల లోక మహేశ్వరం అని చెప్తుంటారు. ఎవరైతే ఈ అన్ని లోకాలకు, సకల లోకాలకు మహేశ్వరుడు గాని, సర్వభూతాలకు మంచి మిత్రుడుగాను ఎవరైతే భావిస్తారో అటువంటి వాళ్ళే శాంతిని, ఆనందాన్ని పొందుతారు అని చెప్తూ ఉంటుంటారు కదా. సో మరి అటువంటి వారు ఆ భగవంతుణ్ణి ఆశ్రయించి ఉన్నటువంటి వారు మరి ఆ భగవంతుని ఆ మెడయందలి వక్షస్థలంపై మణులు మరియు ముత్యములను మనుషుడు రక్షించుకునేటువంటి రీతిగా మనము ఏదైనా విలువైనటువంటి ఆభరణాలను ధరించి ఉన్నామనుకోండి మెడలో, వాటిని ఎప్పుడు కూడా ఒక కంట కనిపెట్టుకుంటూ ఉంటుంటాం. స్త్రీలు ముఖ్యంగా ఏవైనా మంచి ఆభరణాలు ఫంక్షన్స్ కి వెళ్తూ ఏదైనా దాటిని ధరించుకున్నారనుకోండి, జాగ్రత్తగా చూసుకుంటూ ఉంటాం కదా. మరి ఇక్కడ శ్రీకృష్ణ ఆ భగవంతుడు ఎవరిని మరి మనం విలువైనటువంటి వస్తువులను ఏ విధంగా చూసుకుంటామో ఆ విధంగా ఇక్కడ చెప్తూ ఉన్నారు ఆయన. మెడయంతలి వక్షస్థలముపై మణులను మరియు ముత్యాలను, ఆ ముత్యములను మనుషుడు రక్షించుకుని రీతుగా విశుద్ధులకు జీవులను, అంటే ఆ భగవంతుడి యొక్క నిత్య సేవలో నిమగ్నమైనటువంటి ఆ విశుద్ధ భక్తులను, స్థితప్రజ్ఞుడు వంటి ఆ విశుద్ధ భక్తులను మరి భగవానుడు తన మెడయందు నిలుపుకొనును అని చెప్తారు. సో భగవంతుడి యొక్క మెడలో ఉండేటువంటి ఆ మణిహారాలన్నీ కూడా ఎవరు అంటే ఆ భగవంతునికి విశుద్ధ సేవలో నిమగ్నమైనటువంటి భక్తులు. అది కదా మరి భగవంతుడు భక్తవత్సలుడుగా ఉన్నటువంటి భగవంతుడు మరి జీవుల ఎడ, ముఖ్యంగా భక్తుల ఎడ, వైష్ణవుల ఎడ ఆ భగవంతుని యొక్క కరుణ, మెర్సీ అది. అనగా విశుద్ధ కృష్ణ భక్తి భావన యందు ఉన్న జీవులు
దేవదేవుని మెడయందలి మనులను బోలగా భగవల్లీలల ఎడ విరోధ భావమును కలిగియుండెడి దానవులు పతిత జీవుల రక్తంతో సదా తడిచియుండెడి గదచే శిక్షింపబడే వారుగా ఉండేటువంటిది. అంటే ఒకళ్ళేమో ఆ గద చేత శిక్షించబడేటువంటి వారుగాను, మరొకరు ఆ భగవంతుడి యొక్క వక్ష స్థలముపై మణిహారాలలో మనులుగా ఆయన ధరించేటువంటి వాళ్ళుగా మరొక రకమైనటువంటి జీవులు ఇక్కడ చెప్పబడుతూ ఉన్నారు. దానవుల దేహములను చిన్నాభిన్నము కావించి వారి రక్తమును మదించుటకు ఉపయోగపడును కనుక తన గద ఇన్నచో ఆ భగవానులకు పరమ ప్రియము అని చెప్తారు. ఎందుకంటే శత్రు సంహారం చేసేటువంటిది కాబట్టి ఆ గద అంటే భగవంతుడికి ఎంతో ప్రియము అని చెప్తున్నారు. మరి ఆ గద ఇంకా చెప్తున్నారు, మట్టిని నీటిని కలియబెట్టి బురదగా మార్చినట్లు భగవానుని శత్రువులు అంటే నాస్తికుల, అంటే భగవంతుని యొక్క లీలడ ఎడ విముఖతను కనబర్చేటువంటి వారి యొక్క ఆ మృణమయ దేహములను ఆ దేవదేవుని గద చేత చిన్నాభిన్నమగును. ఆ విధంగా దానవుల రక్తం చేత అది పంకిల మగుచుండును. అటువంటి గద పైన మరి భక్తుడు యోగి జ్ఞానము కావించవలెను అంటూ ఇక్కడ